আমার বাপর বাড়িত ভাইয়াইন্তর কাছে রওনা দিলাম। তুমি খামোখা চিল্লাইও না বুশরা, আব্বা আম্মায় হুনলে কষ্ট পাইবা। আচ্ছা, আমারে একটা কথা কও, মাইনষর বাড়ি কিতা সমস্যা অয় না? একটু অপেক্ষা করো, আমি তো কইলাম কালকে মোটরটা ঠিক করিয়া দিমু। কাইল? তুমার তো আর কাইল আয় না, তুমার যে রাইত যায়, কুত্তা বিলাইও কান্দে তুমার ঘরর দশা দেখিয়া। মতই ভাইর আর মনাই ভাইর ঘরো আমার কিতার অভাব? তুমরার অউ ভাঙ্গা ডিঙ্গা ঘরো থাকতে থাকতে দেখো, আমার চামড়া উমড়া কালা অইযায়। বুশরা, অভাব থাকতো পারে, কিন্তু শান্তি তো আছে। তুমার ভাইয়াইন্তে তুমারে আদর করে, মায়া করে, কিন্তু পরার বাড়ি কুনটা, নিজর বাড়ি কুনটা, ওটা তো তুমি বুঝতে অইবায়। অখান বুঝার চেষ্টা করো। এখন বুঝবায় সোনার চান যে তফাত কিতা। আমার বাপর বাড়ি অইলো রাজপ্রাসাদ, আমার ভাইয়াইন অইলা রাজকুমার, আর তারা আমারে রাজকীয় ভাবে রাখবা। আমি তুমার ই ভাঙ্গা চুঙ্গা ঘরো আর থাকতাম না। আমার বাপর বাড়িত গেলে আমার ভাইয়াইন্তে আমারে রাজরানীর মতো রাখবা আর খাওয়াইবা। তুমার ই ঘরো আমি জাউ, রুটি, পচা খানি, বাসি খানি খাইতে খাইতে আমার রুচি উচি সবতা গেছে। বুশরা, যাইও না সোনা, লক্ষ্মী বউ আমার। মাইনষে কিতা কইবো? পাড়ার মাইনষে মাতামাতি করের। লক্ষ্মী সোনা বউ আমার, তুমি যাইও না, ওতা থও তুমি। মিস্টার আফজল মিয়া, মাইনষেও থুড়া জানউক্কা যে কটাই মিয়ার একমাত্র ফুয়ার বউরে একমাত্র ফুয়ায় এক বালতি পানি আনিয়াও দিতো পারে না। আমি আমার ভাইয়াইন্তরে খবর দিছি, তারা গাড়ি ফাটাইয়া আমারে রাজকীয় ভাবে তুলিয়া নিবা। আর যদি তারা না আইন, সমস্যা নাই, আমি একলা যাইমুগি। তুমার ই আন্দাইর ঘরো আমি আর ফর দিতে পারতাম না। তুমারে ফর দিতে দিতে আমার স্কিন, ত্বক সবতা নষ্ট অইগেছে। শেমলেস মানুষগুলা। বুশরা, বুশরা।